นอกจากอบรมต๋ามหลักสูตรธรรมดาเพื่อให้ได้วุฒิบัตรรับรองแล้ว พึงอบรมเรื่องการเทศนา การเขียน การค้นคว้า ซึ่งอาจจะเป็นเรื่องเฉพาะตัว แต่ก็สา ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป็นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายการทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสรู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม มาแล้วเน่อ ป้อออกแม่ออก มาแถมแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง เสียงตุ๊เจ้าประกาศธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงตี้นอน มาเถิงในมุ้งในสุด มาเถิงในเฮือนเตาไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงในกาด มาเถิงกู้ตี้กู้ตาง ตี้ต้านตังหลายได้เปิดวิทยุ สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงใหม่ FM และแถมหลายสถานี เปิ้นบ่ได้บอกหื้อว่าตี้ไหนพ่องตี้เปิ้นถ่ายทอดเอา แล้วเอามากระจายใคว่บ้านใคว่เมือง ปี้น้องศรัทธานาบุญตังหลาย วันนี้ได้มีโอกาสป่าวประกาศหื้อปี้น้องข้องหิ่งตังหลาย ได้รับทราบข่าวแถมกำว่า รายก๋านนี้กลับมาปิ๊กมาหาปี้หาน้อง ต้านผู้ฟังตังหลายแถมกำนึ่ง วิทยุพระพุทธศาสนา เป๋นสถานีวิทยุตี้ประกาศน้ำธรรมกำสั่งสอนในตางพระพุทธศาสนา เปื้อหื้อคนเฮาตังหลาย ได้มีความสำนึกว่า ก๋านเกิดมาเป๋นคนนั้น จะต้องเป๋นคนแต๊ๆ ก๋านตี้จะเป๋นคนแต๊ๆ นั้น จะต้องมีคุณธรรมประจ๋ำตั๋วใผตั๋วมัน เพราะคนเฮามาเกิดมาตึงเตื้อเป๋นได้หลายอย่าง เพราะเกิดจากอะหยัง เพราะเกิดจากคนเป๋นนก เป๋นนกสองหัว ไปจ้างเปิ้นก๊านพ่อง ไปด่าหยังพ่อง ทำหื้อนักมวยบ่มีก๋ำลังใจ๋ ก็เลยเสื่อมจื้อเสียเสียงไปเหียหมด ความวุ่นวายตี้มันเกิดต๋ามบ้านต๋ามจอง ตึงวันตึงวันนี้เกิดจากนกสองหัว เฮาบ่อยากหื้อคนได้เป๋นจื้ออี้ เยียะหื้อเปิ้นผิดร้องข้องเถียงกั๋น เอาอะหยังมาเกิดมาเกิ่งสิ่งเหล่านี้ ก็นั้นก็คือคุณธรรม บ่มีความจ๋ำเป๋นหยังจะหื้อเปิ้นแตกเปิ้นแยกกั๋น ใส่ร้ายป้ายสีกั๋น ยุยงปลุกปั่นกั๋น สร้างความเดือดร้อนหื้อตั๋วเองหื้อคนอื่น หมู่นี้เป๋นต้น หรือว่าคนเป๋นงัว คนเป๋นงัวได้จาใด คนแต๊ๆ ไปเป๋นงัว เฮาก็ได้ยินกั๋นทั่วๆ ไป งัวตี้ว่านี้ คืองัวก็ดี ควายก็ดี ควายทรพี งัวทรพี คือค่ำป้อค่ำแม่ บ่ฮู้จักบุญคุณของป้อของแม่ คนน่ะก็เลยเกิดเป๋นงัวเป๋นควายไปเหีย อยากจะหื้อคนเป๋นคนอย่างเก่าอย่างเดิม บางทีก็ฮ้องว่างัวสันหลังวาก งัวสันหลังวากนี่คืองัวตี้หลังมันเป๋นแผล มันจะเลียก็บ่เติง จะเยียะจาใดก็บ่ได้ เพราะหลังมันวากไปแล้ว บางทีแมงงน ตอมตี้ไหนตี้เบาไล่ก็บ่ได้ มันอยู่ตังหลังปู๊น ผ่อก็บ่หัน แมงงนตอมตี้ไหนตี้เบาก็บ่ม่วนใจ๋ละ กึ๊ดว่ามาตอมหลังตั๋วเก่า คนตี้เป๋นงัวจ๋ำพวกนี้คือคนตี้มีความผิด เป๋นงัวสันหลังวาก เข้าหน้าใผก็บ่ได้แล้ว กั๋วสังคมจะว่าหื้อ หน้าแหต๋าแห เปิ้นอู้กั๋นใค่หัวตี้ไหนตี้เบา ก็กึ๊ดว่าเปิ้นใค่หัวตั๋วเอง ว่าหื้อตั๋วเอง เล่าหื้อตั๋วเอง เพราะตั๋วมีความผิด นึกว่าใผบ่ฮู้บ่หัน ฟังง่ายๆ อย่างตี้เฮาได้ยินวิทยุ เฮาได้หันหนังสือพิมพ์ เอายาเสพติดมาตวยขึ้นรถ จะเอาไปขาย เปิ้นขึ้นกวดเซาะหายาเสพติด ยาบ้า ยาอี ยาหยังหมู่นี้ เปิ้นตี้บ่มียาบ้า ยาอีหยังสักอย่าง อย่างเปิ้นอย่างเฮาเนี่ย บ่มีปัญหาหยังสักอย่าง หน้าซื่อต๋าใส คนใดตี้มียาบ้ายาอีเอามาตวยนั้น ก๊าของเถื่อน หน้ามันแหแล้ว ตำรวจสังเกตละ หน้าแหต๋าแห กั๋วเปิ้นฮู้ ฮู้ว่าตั๋วนี่เอายาบ้ามาตวย ส่อพิรุธหื้อหันตันที ก็เลยเอาไปสอบสวน เอาของบ่ดีบ่ดักมา แป๋งหน้าแหต๋าแห กั๋วเปิ้นค้นได้ ในตี้สุดก็ค้นได้แต๊ อันเนี้ยตี้ตุ๊ลุงว่าคนเป๋นงัว งัวสันหลังวาก คนเป๋นควายก็คือควายทรพี กึ๊ดตี้จะทำลายป้อทำลายแม่ตลอดเวลา ไปคบหาสมาคมกับเปื้อนกับฝูง แล้วเกิดมาเป๋นงัวเป๋นควายขวิดป้อขวิดแม่ ป้อแม่ว่าหยังก็บ่ได้ ไปติดเปื้อนติดฝูงเหียแล้ว ค่ำป้อค่ำแม่ ป้อแม่ตวยใจ๋ลูกนักล้ำไป ซื้อรถเครื่องหื้อขี่ ขี่แล้วบ่ฮักษา เสียขโมยลักไปเหีย มาอ้อนวอนป้ออ้อนวอนแม่ ป้อแม่บ่ซื้อหื้อ ขู่จะออกบ้านไปพ่อง บ่อยู่กับป้อกับแม่พ่อง จะฆ่าตั๋วต๋ายพ่อง จะบ่เฮียนหนังสือ หื้ออนาคตได้ล้มเหลวไปเหีย ป้อแม่หวังผ่อหวังกอยความสำเร็จของลูก เปื้อลูกจะได้แป๊เนื้อแป๊ตั๋ว เซาะว่าหากิ๋นได้ในอนาคตไปหน้า ซ้ำไปเยียะหื้อป้อหื้อแม่เจื้ออั้น อันนั้นก็เป๋นควายตั๋วนึ่ง เปิ้นฮ้องว่าควายทรพี ทรยศ ไปฟังกำเปื้อนกำฝูง ตี้หาสาระหาประโยชน์บ่ได้ มาค่ำป้อค่ำแม่ ค่ำปี้ค่ำน้องตั๋วเก่า อันนี้ก็ฮ้องว่าคนนั้นเป๋นควายไปเหียแล้ว บ่ได้เป๋นคนไปเหียแล้ว เพราะอะหยัง เพราะว่าผาศจาก กำว่าผาศจากนี่ก็คือปราศจาก บ่มีคุณธรรม บ่มีธรรม ลูกไปเป๋นทรพีไปเหีย ป้อแม่ขาด คุณธรรม ขาดศีลขาดธรรม ก็อย่างตี้เฮาฮู้กั๋นโดยทั่วๆ ไปนั้น แตนตี้จะผ่อจะกอยลูก จะผ่อจะกอยเต้า เหมือนกับเปื้อนทั่วๆ ไป ต๋ามบ้านต๋ามจอง ทำหน้าตี้ของป้อของแม่ เกิดลูกออกมา เอาไปฝากคนนั้นน้อย คนนี้น้อย ตั๋วเองทิ้งทอด บ่ผ่อลูกบ่ผ่อเต้าสักกำ เอาความสนุกเพลิดเพลินเอาตังหน้าเป๋นไป มัวเมาด้วยก๋ามราคะ ไปเอาเมียใหม่ ละลูกไว้หื้อปี้หื้อน้อง หื้อป้ออุ๊ยแม่อุ๊ย ตั๋วเองไปเอาผัวใหม่ ละลูกไว้หื้อป้ออุ๊ยแม่อุ๊ย ไว้กับปี้กับน้อง เหมือนๆ จะมาใจ๋อย่าเตื้อง บางทีก็หายแซ็บหายสอย บ่มีก๋านอาลัยลูกอาลัยเต้า ลงหนังสือพิมพ์ ลงวิทยุ มีลูกมีเต้าเอาไปฝากคนนั้นน้อย คนนี้น้อย เมื่อลูนปูนป๋ายมา บ่มีสรณะ บ่มีตี้เปิ้ง ขูดหัวขูดคิ้วไปบวชเป๋นแม่ชีอยู่ในวัด เป๋นแม่ชีแทนตี้จะปฏิบัติธรรม มาขอเปิ้งรายก๋านวิทยุ ขอวิทยุประกาศหาลูกหาเต้ากำ ก่อนตี้จะหมดลมหายใจ๋ นักข่าวก็ถามว่า มันเป๋นจาใดปัดกั๋น ก็อย่างตี้เฮาว่าตะเกียะ เอาตังหน้าเป๋นไป เอาลูกไปฝากหั้นคนนี่คน ตั๋วเองก็ไปเมากับตังหน้า เมื่อลูนปูนป๋ายมากึ๊ดเติงหาลูกหาเต้า บ่นว่าลูกเต้าบ่มาหา ก็เพราะตั๋วเองทอดไว้เหียก่อน เมาด้วยก๋ามคุณ เอาตังหน้าเป๋นไป ขาดคุณธรรม แล้วมาไห้หาลูกหาเต้า หื้อลูกเต้ามาหา เพราะขาดคุณธรรม เริ่มบ่ดีตั้งแต่หัวทีมาแล้ว ซึ่งมันตรงกั๋นข้ามคนตี้เป๋นคน มีกี่คนเลี้ยงหมด บ่ว่าคนนั้นจะเป๋นเปี้ยเป๋นก้อม เป๋นคนหูหนวก เป๋นคนปากบิดปากเบี้ยว เลี้ยงหมด ใจ๋ใส่ดูแลไปฮับจ้างฮับแจ้งเปิ้น ซื้อข้าวซื้อน้ำมาหื้อลูกได้กิ๋น เปิ้นลงหนังสือพิมพ์ คนอ่านแล้วก็มีความเอ็นดู ปากั๋นมาจ้วยมาเหลือ เพราะว่ามีคุณธรรม มีความเป๋นธรรม ป้อออกแม่ออกปี้น้องตังหลาย ตี้ตุ๊ลุงนำมาเสนอกู้เจ๊ากู้เจ๊านี้ คืออยากหื้อคนเฮาเนี้ย หื้อเป๋นคนแต๊ๆ บ่หื้อเปิ้นได้ว่าเป๋นงัวเป๋นควาย เป๋นวอกเป๋นก้าง เป๋นหมู เป๋นเป็ด เป๋นไก่ บางทีก็มี คนเป๋นไก่ก็มี หันก้าตั๋ว หันก้าจะได้ อย่างไก่นะ ตี้เขาว่าไก่ตั๋วใดบ่เขี่ยเข้าโอ่ง จะเอาส่วนตั๋วอย่างเดียวบ่เขี่ยออก บ่าเผื่อแผ่เจือจานหยังหื้อใผ เมินเข้าเมินเข้า บริวารก็บ่มี ปี้ก็บ่มี น้องก็บ่มี เพราะว่าตั๋วเองเขี่ยเข้าโอ่งตั๋วเก่าหื้อหมด อันนี้ฮ้องว่าคนเป๋นไก่ บ่ว่าของปี้ บ่ว่าของน้อง บ่ว่าของพระพุทธ พระธรรม พระสงฆ์ มุบนิบซุบซิบเอาใส่กระเป๋าของตั๋วเองหื้อหมด นึกว่าใผบ่ฮู้ คนจาอี้นี่จะบ่มีใผคบหาสมาคม เพราะหันแก่ตั๋ว หันแก่ได้ คนก็เลยเป๋นไก่ไปเหีย นึกว่าใผบ่ฮู้ตวย บ่หันตวย ไปตวยกั๋น ได้ตวยกั๋น เวลาได้มาแล้ว ตั๋วเอาเหียคนเดียว หรือแบ่งหื้อเปิ้นหน้อยเดียว หันนิสัยแล้ว ก็เลยบ่ใค่คบหาสมาคมตวย บ่ใค่จ้างเยียะหยังแล้ว ตุ๊ลุงเกยประสบเรื่องนี้มาแล้ว จ้างเยียะก๋าน บอกว่าขอเหมาเต๊อะ มันจะได้โวยขึ้นแถมหน้อย จ้างเป๋นวันเป๋นวันนี่มันจ๊า ตางวัดก็ใค่ได้งานมันรวดเร็วทันใจ๋ ก็เลยเหมา เอ้า เหมาจะได้เป๋นตารางวากั๋น ตารางเมตรกั๋น ว่ากั๋นไป พอฮับเหมาเสร็จแล้ว คน 10 กว่าคน เฮากึ๊ดไปแถมอย่าง คนฮับเหมากึ๊ดไปแถมอย่าง เฮาก็เดียวว่าคนเก้าคน จะเอาเงินตี้เฮาหื้อน่ะ เหมาน่ะ หารหื้อมันได้เต้าเดียวกั๋น สมมุติว่าเงิน 1,000 เอาเก้ามาหาร มันจะได้คนเต้าอั้น เต้าอั้น เต้าอั้น โอ้ ปรากฏว่า เอาไปจ้างคนอื่นหื้อเป๋นรายวันเหีย ตั๋วเองเยียะพ่องบ่เยียะพ่อง ในฐานะตี้เป๋นคนฮับเหมา ได้นักเหลือคนเยียะก๋านก่อน ตุ๊ลุงมาหันนิสัยอย่างอี้แล้ว เลยบ่จ้างแถมซ้ำ บ่ถามหาแถมซ้ำ คนเจื้ออี้ เฮากึ๊ดไปแถมอย่าง คนฮับเหมากึ๊ดไปแถมอย่าง มันก็บ่ใจ้ลงทุนลงฮอนหยังเต้าใด เพียงแต่เอามือเยียะเต้าใดเต้ากั๋น แต่ว่าไปเอากำตี้ว่าไปฮับเหมามาละ แล้วเอาเงินไปจ้างคนอื่น ตั๋วเองได้เหียคนเดียวจัดนัก คนตี้เยียะก๋านไปเป๋นจ้างเป๋นรายวันไปเหียได้น้อยเดียว เปิ้นฮ้องว่ากิ๋นหัวคิว คนจาเอี้ย สังคมก็เลยบ่ต้องก๋าน ตุ๊ลุงก็บ่ต้องก๋าน ถ้าไปจ้างคนต่างบ้านต่างเมืองมาเยียะ บ่ฮู้เรื่องฮู้ราว อันนั้นก็ไปแถมอย่าง อันนี้ก็คนหมู่เดียวกั๋น ปี้กั๋นน้องกั๋นนี่ไปเยียะจาอั้น บ่ได้เอาเก้าหารกับเงินตี้เฮาจ้างไปสักกำ เป๋นว่าไปเป๋นป้อเลี้ยงเหียตันที อันเนี้ยเปิ้นฮ้องว่าคนเป๋นวอก วอกนักไปเหีย บางทีตั๋วเองเกือบจะบ่ได้เยียะหยังสักอย่าง เอาหื้อเปิ้นเยียะเหียหมด ตั๋วกิ๋นหัวคิว จะว่าไปว่ามานี่มันบ่ถูกต้องต๋ามทำนองคองธรรม ถ้าอยากจะหื้อคนเป๋นคนนี่ต้องต๋ามทำนองคองธรรม มีเต้าใดเอาเงินนั้นมาตั้ง เอาจ๋ำนวนคนเยียะมาหารแบ่งเต้าเดียวกั๋น ใผบ่นักเหลือใผ บ่น้อยเหลือใผ เหลือเงินเหลือสัก 100 200 ก็เลี้ยงกิ๋นเลี้ยงกั๋นเหีย มันก็หมดเรื่อง คบกั๋นได้อยู่ตลอดไป ธรรมะจึงสอนหื้อคนเป๋นจาเอี้ย บ่ได้เอาดีเหียคนเดียว แบ่งสรรปันส่วนหื้อคนได้ดีตวยกั๋นพ่อง เฮาจะได้อยู่ตวยกั๋นม่วนอกม่วนใจ๋ เพราะฉะนั้นตั้งแต่วันนี้เป๋นต้นไป บ้านเมืองปกติอยู่เย็นเป๋นสุขแล้ว ขอเจิญป้อออกแม่ออกบอกกั๋นต่อๆ ไปเน่อ บางคนก็ว่าเครียด ลุกมาเมื่อเจ๊าได้ยินตุ๊ลุงตึงวันตึงวันมาสั่งมาสอน เปิ้นหยุดไปเหีย ก็เลยเครียด ขอหื้อปี้หื้อน้องอย่าไปเครียด ไปโขด ไปเกลียดหยัง มันเป๋นธรรมดาเหียแล้ว แต่ก่อนเฮาบ่ได้ยิน เฮาก็บ่เป๋นหยัง บัดเดี๋ยวนี้เฮาบ่ได้ยินก็บ่เป๋นหยัง หื้อทำใจ๋หื้อสบายสบาย ตุ๊ลุงจะมาเป๋นกู้บุญกู้ปารมี ของปี้ป้าน้าอา ปี้อาวจาวเจื๊อตลอดไป บ่ละบ่ขว้างกั๋น แต่ว่ามาต๋อนหลังนี้เปิ้นขัดแคล้วหน้อย เปิ้นขัดแคล้วหน้อย เปิ้นหื้อประหยัดเวลา ฮัลโหล 10 ป๋าย 10 กว่าวันบ่ดาย เมื่อคืนน่ะ เวลา 8 โมงเถิง 9 โมงเมื่อคืนน่ะ ดีใจ๋เนาะ ยินดีตวยเน่อ บ้านป่าแก้อะ หลายวันแล้วบ่ได้ยินกั๋นเนาะ เป๋นหยังเน่อ ทำใจ๋ได้แล้ว ต่อไปหื้อฟังกั๋นทุกวันทุกวัน ตั้งแต่ 6 โมงไปเถิง 7 โมงเมื่อเจ๊า ตุ๊ลุงก็จะออกอากาศหื้อปี้หื้อน้องฟังอยู่ตลอด เมื่อเดี๋ยวนี้เปิ้นเป๋นจื้อพระพุทธศาสนาจังหวัดเชียงใหม่ FM อย่างเก่านะ เปลี่ยนจื้อใหม่บ่ดาย ถ้วยใบเก่านะ แต่ว่าเอาใส่แก๋งหยวก ล้างๆ แล้ว วันนี้เอามาใส่น้ำพริกป๋า ถ้วยใบเก่านะ เปลี่ยนของกิ๋นทำไม เปลี่ยนจื้อทำไม รายก๋านก็ยังจะมีหื้อฟังอยู่ตลอดเวลา ขอหื้อปี้หื้อน้องทำใจ๋ไว้ต่อไป ตุ๊ลุงก็ดีอกดีใจ๋ตวยกับปี้น้องตังหลายปฏิบัติธรรม ธรรมในตางพระพุทธศาสนาเปิ้นว่า โสวัจจสตา แปลว่าเป๋นผู้ว่าง่าย สอนง่าย บ่ดื้อบ่ดึง ฟังกำกั๋น อู้กั๋นโล่งส่งกั๋นปอ ตอกมัดเข้า ถ้ามันบ่แข็ง มันบ่เหนียว เอาจุ๊บน้ำเหียน้อย มัดเข้าแน่น เอาเข้าฮวบเข้าแล้วก็จักมันลังอาด อาด อาด แล้วก็มัดได้เลย มัดป่อย มัดป่อย บ่ต้องเอาไปเหน็บตี้ไหนละ ง่าย คนเฮาเข้าว่าง่าย สอนง่ายนี่ก็ม่วน อยู่กับกั๋นได้สบายสบาย บ่ว่าตุ๊เจ้า บ่ว่าพระนาย ป้อจายแม่ญิง เอาละเน่อ ตุ๊ลุงจะย้างเน่อ ว่าง่ายสอนง่าย พนมมือเน่อ จะหื้อปอนละเน่อ อายุวัฏฏะโก ธนวัฏฏะโก สิริวัฏฏะโก ยัสสะวัฏฏะโก พละวัฏฏะโก วัณณะวัฏฏะโก สุขะวัฏฏะโก โหตุสัพพทา ทุกขะโรคาพยาเวราโสกา จันตุจุปัตตวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง